지훈 씨, 지훈 씨. 그날 제가 어떻게 그 사람과 모텔까지 가게 됐는지 저 정말 기억이 나지 않습니다. 하지만 그 사람과 저 정말 아무 일도 없었습니다. 우리 아들 남자를 걸고 맹세할 수 있습니다. 지금 피고는 뻔뻔하게도 계속 거짓말을 하고 있습니다. 조광재 씨를 증인으로 신청합니다. 시아버지와 며느리의 대리 이혼 소송을 판결할 증인 조강재 씨.